បងប្អូនរួមជាតិជាទីគោរពរាប់អានពីសប្តាហ៍មុនក្នុងនីតិផ្នែកក្រោកឡើងខ្ញុំបានលើកយកបញ្ហាចម្បងនៃគ្រោះថ្នាក់ដែលនឹងធ្លាក់មកដល់ប្រជាពលរដ្ឋខ្មែរនិងមាតាកម្ពុជាបើសិនជាប្រជាពលរដ្ឋខ្មែរយើងនៅតែអនុគ្រោះឲ្យអតីតនាយកខ្មែរក្រហមហ៊ុនសែនដ៏សែនចង្រៃឧត្តបាទនេះឲ្យនៅបន្តធ្វើជានាយករដ្ឋមន្ត្រីលើមាតដែលកម្ពុជាបន្តទៅមួយអាណត្តិទៀតនោះខ្ញុំនិយាយនេះដោយសច្ចធម៌មិនមែនដោយចិត្តឈ្នានេះឬដោយចិត្តស្អប់ផ្ចាញ់ផ្ចាលអ្វីនោះទេគឺការចេញពីចិត្តទូមនោះដែលបានឃើញមកគលជាអតីតខ្មែរក្រហមរូបនេះបានបំភ្លេចបំផ្លាញមេដាកម្ពុជាឲ្យរលត់រលាយនៅសម្បត្តិធម្មជាតិសពសារពើស្ទើរអស់ពីប្រទេសទៅហើយផុសតាងជាក់ស្ដែងបងប្អូនរួមជាតិនៅក្នុងស្រុកបានដឹងនិងបានឃើញគ្រប់គ្នាអស់ហើយចំណែកឋានៈជីវភាពរបស់ប្រជាពលរដ្ឋខ្មែរបានធ្លាក់ចុះគួរឲ្យបារម្ភគឺធ្លាក់រហូតដល់បន្ទាត់ក្រីក្រនិងមួយចំនួនទៀតបានធ្លាក់ហួសពីបន្ទាត់ក្រីក្រថែមទៀតផងការជួបនឹងបញ្ហាអត់ការងារធ្វើនិងគ្មានការឧបត្ថម្ភពីរដ្ឋាភិបាលខ្មែរនេះហើយទើបជាប្រដ្ឋខ្មែររត់ចេញពីប្រទេសទលក់ពលកម្មនៅប្រទេសជិតខាងគឺមានប្រទេសកូរ៉េខាងត្បូងម៉ាឡេស៊ីពិសេសទៅប្រទេសសៀមក្បែរជិត2លានអ្នកទៅហើយករណីខ្មែរធ្វើចំណាកស្រុកនេះជាបញ្ហាដែលមានគ្រោះថ្នាក់ដ៏ធំមួយនៅក្នុងបណ្ដាបញ្ហាធំធំផ្សេងទៀតសូមបងប្អូននាំគ្នាចាប់អារម្មណ៍នៅត្រង់ចំណុចតែខ្មែរចេះទៅនាំគ្នាចេញឯឌីរីឆានហ៊ុនសែនបែរជាបើកដៃនិងបញ្ជាឲ្យក្រសួងមហាផ្ទៃធ្វើអត្តសញ្ញាណឲ្យយួនមានសិទ្ធិរស់នៅក្នុងប្រទេសខ្មែរដោយស្របច្បាប់ថែមទៀតឯពួកយួនដែលនៅលើទូកឌីរីឆានហ៊ុនសែនបានរកដីក្នុងខេត្តកំពង់ឆ្នាំងរាប់ម៉ឺនអិចតាឲ្យយួននៅលើទូកអាចឡើងមករស់នៅលើទឹកដីគូកតាមចិត្តចង់តែចំពោះបងប្អូនខ្មែរដែលត្រូវរបបឌីរីឆានហ៊ុនសែនបណ្ដេញចេញឲ្យទៅនៅភ្នំបាតវិញនោះគឺគេយកបងប្អូនទាំងនោះទៅចាក់ចោលឲ្យរស់នៅដូចនៅក្នុងឋាននរកជាផុសតាងសូមបងប្អូនស្ដាប់ពាក្យត្អូញត្អែរបស់បងប្អូនខ្មែរដែលត្រូវឌីរីឆានហ៊ុនសែនយកទៅបំរបងនោះមើលបាទមកដល់ដំណាក់កាលនេះបងប្អូនបានឃើញភាពហិនហោចក្នុងមាតុភូមិយើងសពបែបយ៉ាងអស់ហើយដែលជាហេតុធ្វើឲ្យយើងជាប្រជាពលរដ្ឋនៃមាតាកម្ពុជាត្រូវតែនាំគ្នាគិតគូររោគដំណោះស្រាយរំលំរបបរាជការនេះឲ្យបានតាមច្បាប់ដែលយើងជាប្រជាពលរដ្ឋខ្មែរហើយដែលយើងជាម្ចាស់អំណាចនៅលើប្រទេសកម្ពុជារបស់យើងទាំងអស់គ្នានេះឯងតើយើងមានអ្វីជាសំអាងថាយើងជាម្ចាស់អំណាចនៅលើមាតុភូមិរបស់យើងនេះគឺយើងសំអាងទៅលើមាត្រា51ថ្មីនៅក្នុងច្បាប់រដ្ឋធម្មនុញ្ញនៃព្រះរាជាណាចក្រកម្ពុជាដែលបានចែងថាព្រះរាជាណាចក្រកម្ពុជាអនុវត្តនយោបាយប្រជាធិបតេយ្យសេរីពហុបកប្រជាពលរដ្ឋខ្មែរជាម្ចាស់វាសនានៃប្រទេសជាតិរបស់ខ្លួនអំណាចទាំងអស់ជារបស់ប្រជាពលរដ្ឋប្រជាពលរដ្ឋប្រើអំណាចរបស់ខ្លួនតាមរយៈរដ្ឋសភាព្រឹទ្ធសភារាជរដ្ឋាភិបាលនិងសាលាជំរះក្តីតែតាមការសង្កេតភាពជាក់ស្ដែងយើងស្ដាយនៅក្នុងសង្គមខ្មែរយើងប្រជាពលរដ្ឋខ្មែរខាងចំណេះដឹងផ្នែកពលរដ្ឋវិជានៅមានកម្រិតទាបនៅឡើយហើយប្រជាពលរដ្ឋខ្មែរដែលធ្លាប់តែរស់នៅក្រោមរបបរាជនិយមប្រជាពលរដ្ឋខ្មែរតែតែមានផ្នត់គំនិតយល់ថាមានតែស្ដេចអ្នករាជការគឺជាម្ចាស់របស់ខ្លួនទៅវិញ
สรอบนกายลจะล่ำระบบปิจิบรอดยืงนี่ไอ้ผู้เนี่ยรัตกาได้เจเนี่ยบำราปิจิบรอดใบเจี๋ยตัวโยกระบบจักกุมรลใบบริจนิยมนุ่มหมอกกุมเรียมกุมไฮหรือปิจิบรอดได้เจี๋ยมาจะหำนาจระบบกลุ่นตัวเองดูชนะอมนะต่อเติมมุกกระซ่วงอบรมจีดกระซ่วงมหาตีนั่งกระซ่วงแปะปอนเต้าตาเรียบจำกรรมวิธีบังเรียนปิจิบรอดอายุลฉบับตามเทียดปุ๊ดในอำนาจระบบปิจิบรอดกุมเนื้อบรรทอรมรูปอำนาจเลือปิจิบรอดต่อตัวเตียดในเย่อายุจำปัญหาทมสับไงนี่คือเดริชานนสายบานรมลูบลือเมตรานี่นี่ในฉบับรัฐธรรมนูญในปริจีนาจักรกัมพูชีจะเรียงรอทั้งไงไอ้ตรงวัวบอกเดริชานนสายได้ดักน้อมปฏิตามระบบปัญญาจีไอกระปะนี่เฮยได้น้อมอ้อยปฏิยืงทัดนึกนองอาสเทระเพียมนโยบายคือรมลูบลือปรุมแดนฉบับขนมปฏินั่งมันกรุบฉบับอันตรายจีดไทม์เตียดทองขนมตีนี่ยืงเลือกโยกไตจมหนกมุยหมกจูนเจียวที่หอคือสันที่สัญญาสันตะเพียบที่กรงปารีทั้งไงมาเผยใบตุลามมาป้อนปมบุญรอยกาสมมุยหมกจมเรียบขนงสันที่สัญญานี่คือเพื่อกีจังบุญสมบัติมงคลเจ้าขนงนุ่มเมียนหุ่นสายมันแน่ได้สมบัติมงคลเจ้าวิ่งรวมนึงปฏิหารตะเล็กให้ดับผมใบนึงองกาสหปริจีจีนมวยเทียดก็บานเจ้าหัตถลิกขาแตงอ้อขณีขนงจำนำหัตถลิกใครแตงอ้อหนึ่งเพียกีขมาแตงบุญเลือกเลนแต่ฮอนซานมันแนบปนเนาะได้มันความโตรหนึ่งในเยธาสันติสัญญานี่งอพายจำไหนอันตรายเจี๊ยจีหัตถลิกใครเกอคนเลวแต่ตัวสกอลท่าสันติสัญญานี่นรกระหดขนงการในนี่บ่าวเดริชานฮอนซานนี่มันกรุบตามสันติสัญญานี่นุปฏิฆไม่ก็มันบานทะเลหมดดอลสถานเพียบอากาศด้วยสับไงนี่ได้เปลนี่ยืงเชียบเชียบรัดทำไมตรแต่น้อมขี้ตุ่มละบุกกุลเดริชานี่กลมเอาเนื้อกันน้ำนายโตตัวเดียดเรื่องตุ่มละเดริชานนท์ใจนี่คืออาศัยเนื้อเลือดชันแต่ระบบบอมโอนรวมเชียบกรุบขี้โจรวงตำละเติมอายเถือเติมบานดอยรลูนชิกาปิดเดริชานนสายเติมอ้อมนายตั้งปิปิลได้เวียบานบัญชีเอาตุลากาข้างคณะปะปิจิจนกัดสกดายแตงบมเพียนรุมลีคณะปะสงกรเชียดกาปิไงตีดับผมมวยวิชกาปีปอนดับผมเปิลหนุ่มละจับปิปิลนุคณะปะปิจิจนบานรุลีคลุนไอตัวเฮยโปรสพีข้างคณะปะนี้มันกรุบตึกปรุสมาชิกสเพียข้างคณะปปจิจนเป็นลูกเมียนหกสับใบรูปเตโดยฉะนั้นสเพียนี้ข้อฉบับอย่างสรงเต้าแต่รุ่นเลี้ยได้สวยประวัติหมดด้อยจำนวนนี้ยื่นสู้ฐานแน่หน้าได้ตกพระอ้อยคณะปปจิจนนี่รู้ลางเว้งน้องการในนี้ยื่นต้องออกเหนือดังเฮยคือเมียนบุกกลเจ้ามาเสียดประเทศคณะปะฟันเซนไปคือสำนักกรมประชาธิปไตยสมบัติวงศ์เจ้าบองปูนขมายพิจารณาบานด่างเงียท่าเจี๊ยกรมปลายสมบัติวงศ์เจ้าเว้นหนึ่งยุวชนมาเนี่ยเตี้ยต่ำนั่งเอาคณะปะยุวชนคือปิดสระเจงมาดังคณะปะสงกรุจิตหนึ่งบานโมกตุดูลโยกอาสนะในต่ำนางเรียสงกรุจิตสมโตได้เดริชานฮุนไซน์บานรุมเลี้ยอย่างห้าสปรัมอาสนะนู่สมบัติวงจรเว้นตรองนี่บองปูนรวมจีพิจารณ์บรรยุลธาสำนักกรมมาเปรียหนึ่งยุวชนปิศรหนึ่งมีคณะปามวยเตี้ยได้โมกยกอาสนะปีเดริชานฮุนไซนี่คือจีปปปุ่มมนุกบัดจีดขมาโดยใต้ฮุนไซนี่จังได้สมบัติวงจรเว้นรวมสิกได้หมกเว้นเป็นนี่มีแต่บองปูนรวมจีตูแตงประเทศเงือบลาองต่างออกนี้กรมตื้อบอชนาวตามระบายเบาประระบอบดีริชานนสานีเอซโดยขยมมานจมเรียบปิสัปปนามุนมหาอิทธาดราบนาขมีนอันตราจีดโจลมอ
ช่วยเรียบจำการบอกชนาวดิเต้หนึ่งเมียนกันนาปะสงกรเจียโจรวมเต้เดริชานนซานเวียนเพื่อไว้สายจัดเวียหายเวียนหนึ่งมันต้อมนายดักการบอกเวียตามแต่อำเภอจัดที่บ่มพดเมตตภูมิยืงนังคลายตัวเชียจำปาที่ปีหรือกัมพูชีกราวมวยเตี้ยดอยเชียมันรวยลอยหายออกลูกได้บานดาเปียจังจูเตยประคุณประเจนจมวยฮอนไซน์สมดอสมกลมได้ยลซับอ้อยซะเวียมันเอายืงชนะนักขาดดูชนะเพลาเมียนแต่มวยกดกือเรารวมคณีรุมลมกันนะปะเราบอกเดริชานุสานจีกัจจายุนนี่อ้อยเวียรลดรุเลสันจำยืงเรียบจำประเทยืงอ้อยบานตรมเตาตามลัติปเชียตะปไตยเปิดประกอบสันจำยืงโจประโลกจึมมุยขณีขนองรูวงขมายในเชียนยมโดยขณีเติบยืงอาช่วยสังกรงเจียดเมตพูนวายืงบานอย่างนี้บองพระโอนได้บานดาเปียเชียกันนะปะเต้ากระทรวงมหาดไทยดำใบเต้าประกวดประเจงนึ่งหอนสายเต้าตาตัวดอกมาวิ่งอ้อยบานมุนเปลือกให้กำนัดเอ้ยตกอ้อยเดริชานี่เบียบบ่ฉะนั้นตากันนะปะเวียจะจ่อเวียนึ่งตัวดาวที่บรรจบระบบเวียมันขานเลยปลุกอันตรายเจียดมันตัวตัวก็ได้ขาดบาปที่เพียงบาทเชียร์ทองสามวิจุขมายไปพบโลกเรียบเรียงจูนมองปนสดับปิรัตมณีสุตาสหราชอาณาจักรดาวิสิกรีกรุปรับอานสลายและสมัครสมากุลสูงจุ่มเรียบเรียงเช่นนี้แต่ศพขมายยืนประชมศพไงนึงการมาปีนี่นะบ้านเงินเมย์เกสูมองจังบ้านลูตาอาสมบัติคว้าหรือบักย่ำเรียบบรรโตโลกเสนาประมุขลนนอให้หนึ่งขมายกระห้องการเรื่องเบี้ยอย่างน่าทำไมสลายตัวหนึ่งสมบูรณ์นี้ประกาศเปลี่ยนแปลงนะแต่น้องเปย์จมูกนี่ย่อมอาจสลายใครๆก็บางโดยประกาศท่าเรื่องระบบขมายยืงได้เราเห็นหาวพลิกปีสับไงนึงตัวองสำคัญคือสไตล์เซียนุนี่จะมาดองบ้างย่อมจะขมายมาเนี่ยได้รับกระรุบสโลงสไตล์เซียนุเพราะเราเลี้ยงคู่อ้อยกรุบสโลไลน์มาตั้งประปินเอาโต้ยโต้ยยังได้ผู้อาเจาะอาจารย์ระบาดใส่สมเปาองอันนี้มันสำลับมองปลอกยองได้เต้าเวจาวทัชิขมาสรัยร้องเอปุกยองจิขมาสรัยผู้อาเดือดเยี่ยมบิโรสมัยสังคมเรียกกับชี้เยี่ยมตามกระลึงจองจับยองเนี่ยได้แต่บานลูกตาดูวัดสมัยซ้อโลกน้ำตะจูบหนึ่งสวายแค่บัดดมบ้องคือโลกตึงงวนรวมแต่งสมเชนีประกันชีวิตระวักย้อมถ้ามันแมนขมายสไรเองหนึ่งเต๋เคยบ้าอปุบเจียขมายสไรปฏิบัติการตามมาดาวเจดานขมายซิมบ้าลูกตามันสมยกชีวิตระวักเปรอองดักจิตเครื่องประกันหากย่อมเจียมมนุษย์บริสุทธิ์มันเมียนกับห้องมาเพราะย่อมอดดังไอเมนุ่งมันสกัลฟองตาไอตลาดขมายสุไรมาอย่างนากระดาษจัดตุกทาเปรอองมันช่วยจุกชีวิตว่าย่อมมันลอยปูอามายาเท้าหรือว่าใส่เสียนุเวทุบาคราดปูเวียมันจัดบองทมหรือว่าย่อมเลือกเถื่อตีรุ่นกรรมนองกุกหรือว่าปูเลยเยี่ยมบิโรเราคาดบัตรมองนั้นคือปู่อังตาลิชังตะเฮียนนั้นบ่าปู่ปิงตะเฮียนนั้นตอนแต่สลับบ่าหายเรียกก็ยกสะสอบระบอบออกช้ำตะจองชั่วก่อนนั้นจังรังมันตบคุ้มแข้งพร้อมจังเรกาถากัดเพออัตตะคีดแต่ปู่เวียมันพร้อมจังไอ้ครัวซาบอกกันเป็นนัดเมื่อเรียงกายแบบจำขมเอาแช่กริมได้อ่อนเลือเพราะปู่เวียบรรยกสายเพลิงช็อกก็ตัวตัวสารพิษธาเมียนบันไดจากกรรมขมายหรือไรนบัดบองพระเข้มอายุนติงนลายไปนุ่งมันดังใส่สอดเสียงไงมังไงจะตุกแต่เรื่องคลีนบายเธอยังง่าเอาจดแปลกิชไอ้หนังอานเมียนเปลเด็กอ่านสะเพอการนั้นด้วยเมฆขมายดาวเจริญสลาตูเต๋อเข้มสร้างสมบัติเอานะเพราะพระองค์จะเนี่ยเมียนบนมา
พระองค์เจดเบิดดาเนี่ยไว้ตั้งอ้อตั้งแต่ปีเบิดดาไอกรีจีตเบิดดากาศึกษาอบรมจีตเบิดดาสุขภาพจีตเบิดดาเกลาจีตให้ใครมาเกจเจเบิดดากาสิโนจีตเรียเรียจะพูดยันยิ่งใกล้ระบบพระองค์ยืนตรงอ้อเนี่ยเราตั้งติ่งไอจำรถมัดบ่าตัวนาคลาตัวนาคลา เพราะเสียประเทศบัตสำหรับประลองโจลกันแล้วโจลิเซ่ลองดิพลอมไอเนียนสนามคลาสประลองจังเบรเวเดตุสและเอาสลาดิกาองค์เดียวกันมาเรื่องบอกมาเยอะคือเวทเราบินเนี่ยเห็นเฮาจะสาดสไลด์องค์นี้เพราะเปลืองลูกน้องชันเตียกระเตะนึ่งโมหะจริตมาเอาในเย่ไปเรื่องสไลด์เซียโนในเย่ผมเปิลไงผมเปิลยุบก็เหมือนจับได้ว่า คือเอาลูกเนี่ยในกิจกรรมพระองค์จะเล่นเรื่องมามีเย่จุบกชั้มสมเหมือนสอดดังเรื่องไอ้ประมาณเด้ดังแต่ท่าคือไปเอาในไอ้ให้แต่ตัวออกมาบินเนี่ยสลับออกบอลเลียนเนี่ยเพราะเต้าตะเกียสราวเชื่อเตี้ยสัญญาหรือว่าปู่อากรมินิจันหนึ่งยุนดาวปู่เวียท้าหนึ่งตุกเอาไปเอาเราจะสไปก็ได้สมเอาแต่พระองค์ช่วยยุนมาทำไมไว้อเมริกันสมเอาพระองค์เพื่อประเทศ ขมายกระหองประชังหนึ่งรนนอประชังหนึ่งจากกบฏอเมริกันบางเรื่องระบอกขมายเยื่อในเยตามตรองเอาคือเวียดการมาปีขมายเยื่อเนี่ยประไปนี้ดาวตามเม่บ่าดาวตามเม่ชื่อเม่อโมยเวดเม่ลอก็รอเต๋อปักจำอเมริกาเยื่อก็หยับเต๋อแต่เยื่อก็เนื้อเต๋อรัมบ่าเพราะ ผมเรียนตรงนี้สำหรับพระโดเมกันดาลนัดในซาตาอันนัดระบอบปัวอเมนั้นคือมาชีวิตในนาเธอเนี่ยบ้านเธอไม่มาชีวิตบ้านเงี้ยเจาะเชิงไปตรงไหนเนี่ยมาปีน้องปีไว้มาปีเยอะเมียนระบอบรีเจียนยุ่งเอาตั้งดีเอ้ยว่ะตั้งปีสมัยโบราณเอาเยอะร่วงเอาขนมระบอบเป็นเจสไบค์ นกเคราะห์มาอ้องทุลีประบาดระบาดสไลด์เดอร์สมัยมุนสไลด์สลับเตอร์สไลด์เตอร์ชีอาทิเทศบ้านนี่เชี่ยกลุ่มนึกเหมือนดอนลาวดาวประบาดเจวรมันทีปีจะตรงประโซนในชั้นนำผมปีร้อยเจ็ดสักไอสุกวัดเต้าในชั้นนำรำไปเรหัสสัตถาอายุเวงบาจิมโนอายุเวงไปสับได้นุ่งเจวรมันทีปีนี้ไอ้เฮ้ยดาวบานบังการว่าปะทอเตวเรียกคือสไลด์ การลายกรงเรย์ไอ้เลงคลายตัวเชียร์มนุษย์พร้อมสอยจะได้ว่าคลายตัวเชียร์เตวะแรงท้ายประเนียมหรือไอ้กลวยคลายว่ามันเมนชัวเจย์ชัวซึ่งชัวควิดโดยมนุษย์มันเรียกไอ้เนี่ยเต้ประเนียมเรื่องคือทุลีประบาดทุลีจึงเปรอะกำมรตัยอังชีเจย์วรมันเตวะบาดทำไมยื่นเมียนตุ่มรอบจอกของเชียร์เมารับปัญชนาเมาจงการกลัวรบปฏิบัติตาม เก่าคลาดอำนาจอวสัตคือยังโอบียังบะโลงลวนตัวดูกันกายเต็มไรเงาจ่อโจลจ่อจังมือสัตคือยังสับหนึ่งหรือหายยังสุดตัวเฟอร์กะฮะกาสหประบัติกากรุบการในจมุ่ยนึงไปอ่องคือยังก็โอเปเรตในโลกบันเด็ดกาฟาเปลี่ยนเงาบานบังพื้นเปลี่ยนนิ่งมาพะโอเอสซี โอบีสับมิดแอนด์โอเปเรตมาปีอาประเพณีสับมงกุฎโจโจลเรื่องสหการนี้ไอ้ให้แต่บางทัวร์ขมายเยอะดาวตามไม่ดอกมอมเมาแต่งงงึดงงงดังท่ากระได้แต่ก็เราตะกรุบเราตะกระลังบ่าเป็นท่าไม่อัตรายอย่างหนายิงเราแต่จื้อเราแต่ตกเจ็ดยิงชินชัยเอาไปเป็นเมทัลเขา ถ้าเชื่อมันใบเลือกโยกเนี่ยนาเมาเจียวตีหอจานเปกนำเอาจระโบกจระบอลเตยโยกแต่สไลด์กลมเป่าดาวผู้อาควางเวทควายพระกรุณีประชามรณะท้าเปลี่ยนมหาวิเรศสัตว์นี่แต่มุ้ยกบาลเจ้าโนเป็นเมนกลุ่มรอดถึงอ่อนเตยประกอบนะมันรู้เยอะเรื่องนานาเพราะบริสุทธิ์เมาปรีหรือก็ซอสกุ้งอ่อนละอ่อนถึงอ่อนนุ่งก็เป็นได้แบบเรื่องลำเนี่ย ยังโยกมาทุ่ยจิ้มเม่ไปกู้ตายยังรอจามจีนักกระยังตัวสกอตหาจอมการดังนั้นหรือว่าสไตล์ของเปาสไตล์นรดำเสียงโนอริยะเติร์ดดับสมุยชั้น
บาดตั้งแต่ประมุ่ยสนามนึงกัมพูชาบานไอเกเรจปีบรังถอยบาดเกเรจปีโปรตุเกสในเกตดัมเบย์บานไอเกเรจปีบรังนี้มันเป็นเช่นกันมาเพียบดักบุกอุบัติเหตุนุกแต่ไม่ได้ไอ้นุกกระดอยคราวบานไอเกเรจปีบรังก็มีการบันดังปุยยุนเยี่ยมเหม่งเจงปีกัมพูชาถอยบาดบันดังเหมือนบานอ้อ นี่คือการอันตรายเกี่ยวกับจุ้ยบ่เรียนสันนิษฐานของจีนเอาหนึ่งเป็นเรื่องอ่อนตัวถ้าผู้อาคันโตนั่งเรือปุกกายและครูนปูนอัตมานนะท้ายกลางเมาส์ไลเซียนุก็บันดังไอซีซีคือInternational Control Commissionหนึ่งมันเอาเนื้อจำเป็นนิดเมื่อกาปีมันเอาเยี่ยงกง เยนางทางเชื้อเยมิงเยตรับโจมัสลกไม้ตรงเปย์จมูกนี้ก็เงินกาเจอโยกจมโฮอับเชียเกตจังฟื้นล้วนออดอลประเทศสวิสนาอาลีกาเนคือมันโจทางโลซเรย์มันโจทางคอมมิวนิสต์ก็เป็นตายกราวิสันนิษฐานดุ้งว่ะนำมาปนบุญโดยหาสตรามเนื้อไลเซียโน เคยบ้ามันแม่จะก้มมันนี่กระหอบเนี้ยสายก็เสียสไลด์สีชมพูบ่สีชมพูก็ตัวสกอลคุณก็ถ้าเกิดพิงก์นัดเรดกลายเป็นนี่เราต้องขมายก็มีการอภิวัตประเทศน้องครุบวิสัยยืนเรือตัวสกอลเรื่องหนึ่งสมัยสังคมกรรมการดังนั้นเราเสียโนกัมพูชีเชื่อเรื่องเตอร์แต่ครุบวิสัยตัวเชียร์ครองวิสัยฟ้าจานตาหล่อเมอร์แต่ไม่หล่อซีบ่ โดยเฉพาะสหกรรมในนั้นผลิตเอเมาส์กับตัวเอเวอร์มันบางประมาณนี้แต่เปิดมาว่าอย่างไอเทอร์กองลานเธอใบเชิงจิตตรงเธอใบเชิงซีเซย์บางบาเปรียบเทียบกัมพูชาตอนนึงประเทศอาเซียนในเซนต์เทียบเคยทำกัมพูชาเหมือนจังเก้ประมาณร้อยบาสังฮาร์บอร์ไรไปนั้นเติบโตในการเชื่อรอดแต่บําบายส่วนใจปีมาเลเซียมาในชั้นมาปั้นสมบูรณ์ร้อยหกสิบกรัม มันอาจเปรียบเทียบเป็นการไปเชื่อสมัยสังคมได้จากก่อสันติภาพเมื่อเทียบกันเราโยนก็กำปองแต่เป็นสังเกตมาเลเซียก็เติร์ดแต่หนึ่งบางไอเดียที่อังกฤษในชั้นมหาสังคมบางเมียนซีวิไลเซียนก็เมียนศักดิ์สิทธิ์แต่เป็นนู้นบางตัวช่วยจุ่มนุ่ยอย่างจ้ามที่สหรัฐอเมริกาตัวท้าเซียนตามกันตัวอีอาเกียงชอบช่วยอเมริกันจะบังเหนือกุเรว่า ช่วยกุเรงฮาร์โบ้ก็เลยช่วยอเมริกันปีชนะมาปันบุญโดยฮาร์ดเบย์เรือไฮมาสุนทรีย์เราลงยูนเจตีฮาร์ดปรัมดอลเจ็ดตะเบย์เซียนก็ช่วยอเมริกบังนะโซยูนดิฉันนะดาราอเมริกก็อายุจราบ่าพร้อมเตียงช่วยกับปีอัลฟอง แต่ประเทศของเปย์จูเวกเนี้ยไปเจอกุรอาเจก็จัดตุกทาปราการบ้านมาเกียร์รุมบ้าประเทศปีกรอสนะรอมนะกรอสนะคอมมิวนิสต์หนึ่งจะพบกัมพูชาก็บางตัวจำนวนอาภิวัตปีอเมริกได้แต่มาเปรียบเทียบหนึ่งประเทศดอกเต้ได้เกี่ยวกับน้ององค์การเสียโตโดยเฉพาะฟิลิปปินส์โดยเฉพาะเซียเมนต์คือจำนวนสมาหนึ่งไอสต์ เคยเนียนบานทนาเกียรติบูนปีพนมเปญตะกรองเปลี่ยนเสียนุหนึ่งสำคัญเจียงเก๋กราบีช่วยจิงจันหนึ่งมุมเปะอาวุธเอากองยุทธภพเคมระภูมินเรื่องนั้นจำนวนนั้นสำคัญบ่าแต่ก็เซลสไลเซียนุเมื่อตัดเจ้าจำนวนอเมริกันหายไปจำลองการตู้ตะเทียนในชั้นมาปันบำบุญร้อยหกสิบกรัม การนี้คือไอปูนเอติฮินเป็นปิงจัดอย่างครั้งอย่างง่ายก็ได้สายเชียร์ลูกคุณไอก็บานปรับท่าร้องซอฟอเมริกันครั้งหน้าตั้งแต่ปีชนะมาปันสมบูรณ์ร้อยห้าสิบใบมาแล้วยูเปิดได้ไปร้องสไวน์โรกากัมโตรจำพวกโปรตุเกสกับใบบางไอเกเรตีบรังนงแต่ต้องบัดสมเพียงมวยจำนวนเนี่ยกับสายอิตาลีแยนกัญญาโอริอานาฟาลาชี กาปีคามิทนาบ่ามิทนาชนะมาปันสมบูรณ์โดยเจ็ดสิบใบอยู่ไว้มาชนะไหมมาใส่สปรัมชนะไหมเราไอกรงบริโอนีประเทศยูโกสลาวี
บอกได้เชื่อเพื่อตาองเกรนสับสายดาวกระสาย The New York Times ได้กำปองบรรทายตอบตนุสมนุจิจารตบเมียงฟาราชีคือบทสัมเพียงยุ่งเวงโรฮดาวกับปริมาวนนอกมาตนุสมนุธาตาไปองแต่งแต่สอบผู้อเมริกันอย่างคลางคลามาโรฮหรือและเชียนุตอบทานเรื่องตะอ้อนนั้นเวกับดาวตั้งแต่ปีสมัย ได้ย่อมเป็นไฟกับนันจัดนักเราตกปรำเนี่ยให้ย่อมหนุกเมย์มันเซลเมียนบัดปิดตาประมาณนั้นย่อมนั่งเป็นพลิกจุ่มนุ๊กดำบงบอกอ้อระบบย่อมจุ่มมวยหนึ่งปุ่นนี่จุ่มมวยหนึ่งปุ่นอาเจียงในชั้นมาปั้นสมบูรณ์ด้วยหาสบายการลูกย่อมกำปองตะเพียเยี่ยมเป็นจ่อเป็นโจลอ้อยบารังจากเจนปีกัมพูชีให้ปุ่นคลายกระห้องก็กำปองตะรุกควนย่อมได้ บูเวียชาวชมทาเจียจนกบัดได้ลวกประเทศเจียเอาบรังงงจำมันดังทาเราเงี้ยตกหางนาเต้ปรับแต่เมียนเกปรับทาผู้อเมริกันมันโดยบรังไล่ผู้นี้จือเจียลุยสไรฟีบนึงหลัดที่ประเทศจะไปไต่ไอ้ก็ประชังนึงอำนาจในกลุ่มนิยมเดือดพองบางทีจังเต้าชมก็ถวยดำนาตามยนต์ฮะตกตรงวอชิงตัน ให้สมจูบในรัฐมนตรีกระทรวงการต่างประเทศโลกฟอสเตอร์ดัลเลสไอ้เข้มบางสมควัดไอ้จุ้ยเข้มน้องมีนในสไลทีสหลักที่ประเทศตะปไต่ละก็บรรทายฟอสเตอร์ดัลเลสมันชายมาวิ่งอย่างกรอบอึดกระตุ้มถ้าเจอเยี่ยงสำหรับตัวนกโกวิงเตอร์ปะโกนาให้สมประอังออกคุณประเทศมิจฉาพองแบบประอังเมียนปุ่มรังนุ่งแบบเมียนปุ่มรังเต้โฮจิมิง ชิบาเจียนึงตบะเล็บประเทศระวาปโกนาแต่ต้องเรียกเตลปีสัปดาห์ปนอในชแนฟลายกุมเรียรับสู้หายตั้งปีเปิลหนุ่มเหมาเขียมสอบผู้อาเจียงสอบผู้เวียหนึ่งประเทศที่ปไตยคลายคลายระวาปูเวียสอบสไลพิบคลายคลายระวาเวียหนึ่งจากขปัตอิยมขนมเนียมในอาญาทอสัสนาคริสไอสอบรัฐประหารระวาปูเวียที่ โดยรัฐประหารได้ผู้เวียนมันเพิ่มมาเลยจำหนึ่งเนียงฟัลลาชีก็บางสูตรถ้าปกูนาไปอองดังตีถ้าเมียนเกนี่เย่กาปิคานิชนะมาปันบุญโดยจัดสรรนั้นถ้ารัฐประหารประชังเสียโนนุ่งคือเสียโนครุนไอ้เจเนอเรียบจำนำไปเอาไปอองไอ้ดอกครุนเจงปีสถานกาแบบมินอาจจะตัวหยกบานถ้าไม่ดื้อนั่นเองกับตัวบ้านจำลายนี้เนี่ยมันจะใบบอกแปลหมด หลักเทพเราไปอ้องเยโยกแต่เปล่าแต่ละโหดนั่งมาเยโซคางหดหายเรื่องเงี้ยเนี้ยแต่ตรงเมียนบรรทุหรือก็ตรงรีแคทเสร็จคือได้เสียโนปุ่งจะเอาการบรรทายบรรทอยตบไตเอาปีรสดับมาหายก็การเตี้ยครัวระบอบไปอ้องจมพวกกลมห้องเราไปอ้องบางประพฤติตามจริตดังนี้พระโดระบอบไปอ้อง ไรอ้อนี่เงินสัจจะวิจารตัวต่อสอบอ่ะไรอ้อนจะเนี่ยนโยบายก่อนหน้าไรอ้อนจะเนี่ยนโยบายจะผูกกายดิฉันให้บางเจี๋ยพระประตูบางระหดเนี่ยนโยบายคือเจียมมนุษย์แต่ไอ้โกลเปียถาซ้อแต่เอาโยธาจะเข้ารู้ก่อนเย่ถาเข้าแต่จะซอยจังไรอ้อนสกัดจุดใดจุดเชิงอย่างมวยหนึ่งยุ่นเยี่ยงกองเยี่ยงนามทางเชิงเราช้างนั่งทำไมที่นี่เองมาจุ จมูกนั่งโกนเจ้าระบอบไปอองซ้อนนั่งแบบปิดดาวนะโอ้โกนเจ้าโกนเจ้าแต่จะกี่พระโดไปโปรเกตต์เชิญแต่ยิงตลอดมาวิ่งไปอองมันพร้อมตลอดมาให้ใบเชี่ยก็เหาะท้าบานตะตัวสมบัติปีเปลี่ยนเนตตาท่าโอ้แต่ลอบมาวนั่งกี่จับอยู่ตะกอบเจ้าหนูพนมบกโก้หรือกันหนูน่ะติดเนื้อไรอย่างเงี้ย คือแค่ตะไตเรื่องมาบ้างนี่แต่นั้นซ้ำจัดใบแบบฝนบนโดยจัดใบไปอ้องโซจมวันไฟกระห้องไปอ้องเสียงไม้ไฟกระห้องมาเป็นหนึ่งคลายจะจีไม้ไฟกระห้องกวงเงาไอ้ปีกังคือเราปวดเจ็บไว้นั่งเรียงครัวไฟกระห้องจะกรมมนุษย์ดาวกระอ้องกระชังไอ้ตามกลมจัดอย่างสาหาวจะตีบมพอดโดยเจียประจิบัติกาดับไปดับพนมเงาพนมใบจ้าเสียดาม รวยให้เราปูกไม้กระห้องยันเจจุเนี่ยแต่อังก็ดังถ้าปูเวียนั้นคือปูอา
ปีเอาขมาวสบายเชิงกับสู้กลางลานนั่งเวทุบบาปขมาเวสุนลับขมาเวลเลียนเนี่ยแต่สายนี้ในเชื่อประเทียนเชื่อประมุกระบาดผู้เชื่อตะกอเมตตาตัวคอมาดอนาเดมาตรงตัวว่ามนุษย์บางหนึ่งขมาเกิดเอาแต่กระรุบเอาคลายต่อตัวเดียดเมตตาน้ำยังกูดไอ้ดาวเหมือนสกอร์สตรอว์สู้ปุยระบาดตะเคียนนุ่งมีนี้บ้าเปียสังอันนี้เซนตี แต่อ้อระบอบเรื่องตัวท่านยาท่านยายังไม่ท่านยาค่ะบ่โดยที่เวียดนามเนี่ยเวียดนามมันจอมมันไอเสียเวียดนามทางตะวันก็มันจอมมันไอเสียอเมริกันในชีวิตเราเลยคอยในคอฟี่เวียดนามมันจอมเรย์มีสิทธิ์ช่วงทั่วประเทศเยอะอัปมาตัวเต้นนะอ๋อลงนั้นเลยใครมาไอบังอ๋อลงเลยใครกงจับอัปมาตัวค่ะบอกกี่ฟุกประเทศเยอะกี่ปีตายยังทำเช่นเต้ เดี๋ยวอาตมาจะเต้โดยเฉพาะจิตผู้เยี่ยมนามจิตปีนเชิงเดียวอาตมาจะเต้โดยเฉพาะช่วงช่วยเยี่ยงกองเยี่ยมเล้งสาตว์ช่วยสาตว์ตัวพวกสิทธาสิทธากลุ่มอ้อยจมเลยจมตายกลุ่มอ้อยจมเลยจมตายเฮ้ยเชื่อมกันแค่สิทธิ์สิทธาอเมริกันไงมามวยจุ่มแต่ใจเตะจุ่มแต่เต้าเต้าปีอันดุเชนเลยเฮ้ยดอกกวาดเนี่ยมายื่นกัมพูชาช่วยกว่า ช่วยก็ช่วยเป็นได้ก้อนหลุมบ้าอันนั้นก้อนดังคนเดียวได้รับเอานี่จะรับมาเมียนตัวเนี่ยตีสำคัญที่ขนมปัญหาการปิจิมาเราเตียนไอ้ขมายก็บรรทออุณาไทยวิเศษชนะไทยวิเศษช่วยหรืออังต่อจะเตียนได้เพราะขมายเยอะเมียนประเพณีก็รบรับมังกรจอจังสหการจะมุ่ยหนึ่งเมย์ก็บอกลุ้นรอโฮดอกไห่กลับนะ ยังน่าจะตัวโยกการสมรจักโคชโกหรือว่าปู่เมเมมาวกระหดกำห้องเลยกำห้องก็ยังเราแต่ตรัมตัวโยกบานไอ้กำห้องทอมือเทียคือเรื่องมันชอบเป็นกับกรรมหรือว่าอุนตะมุ่นดาอุนตะบานมุ่งเป็นกับกรรมหรือว่าเกจับใส่บานหรืออังมันดังอุนตะเชิงดิสอกหมายไอ้ก็มันได้อ้อยอาควางแต่จังซ้อนนั่งอ่ะ ไอ้การนำนายมาแบ่งใจออกมาจำนวนหนึ่งโกนขลุ่นแต่นี่มาวีพระองค์มันตุกยัดโกนบอกขลุ่นไอ้มันตรงเทอร์สังเกตจำนวนหนึ่งปัวจังไรแต่อายุนั่งเวคลังไอ้หน้าเป็นนงนงองกาสะเจี๊ยดตึงมู่โจมาดอสกมาได้หายพระองค์ดึงองกาสะเจี๊ยดเก่งแต่ถ้ามันจำเอาเนียนปัญหาจะเป็นปัญหาสิไม่สับใจเนี่ยเดี๋ยวเจียมรดกมาเจี๊ยดเตะกับควัน แต่พระองค์มันตุกเอาคือยุนติงสลบมาเรื่องบรรทอนกัมพูชีบ้านมอมตีพระองค์นุ่งดาวเย็นอักควางในขณะปะปีจุนในยุนมังกรนั่นแหละที่เราบางสายเอาพระองค์มันเน้นมันดังเดชายุนเวียนเล็บสกไม้โดยจะเรียบานเล็บกัมพูชีกราวน์จะหายนุ่งพระองค์เน้นเพลย์นะร้องสาดถึงไอ้นุ่ง ไอ้พระองค์ก็บานเย่มุ่นหนึ่งบันไดอุนตะใจนึงทายใจนะช่วงต้นค่ะปวดหนักท้องตรงไหนมุกตะกงไปแต่ใกล้ประมาณนั้นก็ประยัดปวดยวดอะไรแต่ปวดยวดเป็นทางใกล้ช่วงแต่สุดมาเพราะผมเลี้ยงผ้าปอนปอนจะนักเลี้ยงไม้กลางนะบอกว่าเขาจะเลี้ยงอยู่ไม้ปวดไม้กลางวันนี้ไม้ตะเคียนหอกใครไม้หอกใครหยวนเออ ยังทำไมยังโกงยังโกงยังจับไอ้ทั้งเท่าเลยเดี๋ยวหายเขาล็อกล็อกหัวไอ้หัวล็อกหัวไอ้ตัวเบี้ยคลานนะยกเถอะไอ้ตัวขาอะไรมาโอ้โหหัวมันจะล็อกหัวมันจะล็อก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 
ยังตรีนักเจ้าเชียงเดือดโบราณกับพวกโต้เชียงฟังเจ้าเชียงต้องงวนทวักเนื้อข้างกระดานในกองโต้ยังตรีแต่ยวนอำนาจชนะโต้เชียงมันเนี้ย
ยืนหายเต้ารุ่นเลี้ยเราเปลอนาคตยืนออกเนี่ยเราแต่ตุ่มเละกมหอดังฟรองอ้อยได้เลยเกออังนี่บ่าปัวยืนปัวอาเกนเจยืน เป็นเลิกซาซาสไตรเซียนุคลานาสุดแต่ทิ้งเซียนุเดอะเกรทมหาวีรศักดิ์นายกกัมพูชาดักจึงเปลี่ยนทวายโฮจิมินห์ดังคุณยวนไม่ดังคุณโซเชียลโซเชียลกันเนาะเจ้าชัวชัวทางทางน้อยเนาะชัวเนาะตาดังคุณสมัยเชียร์โน้ตเนาะรวมเชียร์โน้ตเนาะบังบังคุณจิมเฮกงเจ้าตาดังคุณกอดอัดคลิปกับคุณเนาะ อารมณ์ยังมันจะสับจิตีกรุบกรอบอ่านยังดังเรื่องนี้หายตาเวียนเป็นประโยชน์ไว้แต่ยังกูช่วยอย่างน่ะตาเราใกล้เจ็ดกลุ่มเน็ตขมาวิธีน่ะเติบชกเคยปวดไม่ดังนอนตาเฉียนเนี่ยเหม็นบ่นตาเฉียนเนี่ยเหม็นบาดไหมอาจจะไรควางนี่กันแต่น่าเจียนตาเชียนโนตุ้ยเพราะเวียเจียเป็นเจียยุ่นเอา ดาวกลุ่มนัดดาวสิงห์จีตธรรมดองว่าเวียประกาศเอากิดดังช่วงนี้ได้ตามรูปไทยจะมาดีใจตามใจตามมาตามใจตามมาอย่างใจใจตามอันนี้เราไปที่ช่วงปลายวันดับกองโตเป็นน้ำไม่จำเป็นที่เชี่ยงดับบนเนี่ยเชื่อมายอมเป็นอันอัปปะกาเป็นยังไงการปรับตัวว่าเดินชาเน้นก็บางหายกันจะมาตัวเตี้ยท่าอันนี้เหมือนเพลย์ประตูกระลาซาเก่งเจ๊กเองนู้บางหลายบ่าจำดังท่ามิดเนี่ยสับละ ตรัมสัตว์อาสุรวิจารบอกยมเหมือนบานมาการนี้เธอเอาชมนึกเราจะแปะยินใส่มาส่งมารังดาวโรโฮเตอร์แต่ไงสลับบ่ากระไปแต่ประกาศขมายกระห้อมละอ้อขมายกระห้อมสไนฮาจิตขมายกระห้อมเหมือนดาวสำหรับขมายคือเมียนแต่ยวนได้ดาวสำหรับขมายมาจะแปะนี้ขณะนี้ประหารจี บางตะจูบจุ่มอยู่มวยนั่งอ่ะโดยกอลโปสลดโซอิงสรีตามกละนั่งละนั่งตัวเฮ้ยมาเอาเนื้อจมูกนี่อ๋อถ้ากลัวนั่งรถจันทร์ดีประมาณก็มันบัดพยายามบดหมอกช่องได้ละไอ้ก็กำกรามและบองขมายถ้าเป็นนาเต้าเต้าจีนสละปีกองกำกันเลยเดี๋ยวเวิร์กเนี่ยมันจะสานแบบนี้ เอาเรื่องนี้ที่มาไตรมนต์หนึ่งมันจบปีพิณุแค่นี้ยังส่งเสริมประกาศประกาศปราบสมาชิกคณะกรรมการประจุบันบริยงโก้ท่าหนึ่งมิลเมตรการจูบประชุมในไทยซาวนิเตบ่าจำเชื่อมนัดจูบเฮียเราเปิดกราวิชั่งหนึ่งเมาส์ชาลัดเราไงจันตรงนี้เพราะมาสมัยเราบองรัสเนลสมาชิกกรมประกาศปีบาลบานเฮาตัวสู้ท่า จูบประชุมนำมาบ่มาบ่าเป็นเพียงแค่การประกาศตามระยะปีนี้พิโนปีมาสมัยนี้ถ้าหนึ่งหมิ่นเมียนจะประชุมในไทยซาวนิเตถ้าลูกบ้องผมบานสุดดับไงนี้ยังก็สมประกาศมาลองคิดถ้าหนึ่งหมิ่นเมียนการประชุมเตบ่าดิฉันเองไงนี้ก็สมเป็นไงจ๊อเอาไว้ดาวเวียเท่าแต่การเวียก็หนึ่งการบ่าดิฉันเองก็มันต้องชี้ความเป็นมุกไอ้ฝั่งเต Whatever is going to happen will happen, whether we worry or not.